หายสมัจจาวนาธาบาคืออาดัมมกปีออสเตรเลียหายหนึ่งดมกาดาชิกลากอปริชินจักกัมพูชียืนบาลูกอัญญากันดาบาเอ็นไคเมรินเนาะบาคือชิอัญญากันดาบาคือได้เมียนจำได้จำเนียงบาวันนับไฟได้บาในการประกวดร้อนวันบาอัญญากันดาคือมกปีสะพอนกีฬาประดาตุนขมายยืนដោយសហការជាមួយនឹងគុណផ្នែកអន្តរជាតិលោកអិនខេមរិនដុតឆ្វេងបាទចាត់ក្រុមអញ្ញាកដាលយើងច្រើនណាស់បច្ចុប្បន្ននៅតាមពងមួយចំនួនកាច់ជើងតុកស្ដាប់មួយជើងទៀតអូហូយណែនណាស់មួយជើងនេះបាទញ៉ែតែនឹកលឹកដល់សម្លាញ់យឹមសំនៀងផងក៏ចូលចិត្តណាស់ដាល់ហើយញ៉ាជួយដល់លោកអូផងគាត់ចេះដាល់ទេគាត់អត់ចេះទេចាំមើលបាទហើយជាអ្នកយកព័ត៌មាននឹងអ្នកគេថាខាងមេឌៀដែលមានប័ណ្ណពិសោធន៍ជាង3ទសវត្សទេ2ទសវត្សជាងបាទជាង20ឆ្នាំហើយស្ដាប់ចូលមាត់មួយឆ្វេងស្ដាំឆ្វេងស្ដាំឆ្វេងស្ដាំរបស់ដុំកែដាទៅលើអាដាំព្រីនមកពីអូស្ត្រាលីអាកឡាក៏អូស្ត្រាលីអូទាត់ស្ដាំអត់ត្រូវទាត់ស្ដាំចាប់ជើងបានទាត់ស្ដាំសងចាប់ជើងទាត់ស្ដាំវិញអូយមួយទៅមួយមកទូនេះក៏តម្រងជាងដុំកែដាអាចហូបបានអេកុំចេះតែថាទីអាដាំព្រីនគាត់ហូបវិញទៅតស្ដាំអត់ត្រូវតស្ដាំបាត់គុំនំកៅដាគឺជាម្ចាស់ខ្សែក្រវ៉ាត់ប្រមាណស្ថាប័នច្រើនហើយយើងអត់និយាយបានទេបាទអញ្ចឹងចាំមើលអស់នេះគាត់ពេកអាដាំព្រីននេះគាត់រហ័សរហួនហើយគាត់មកហ្នឹងគាត់មានមិត្តគាត់ឆ្នើមណាស់បាទបាទមកចូលរួមលើកទឹកចិត្តនេះមានបាទបរោះមន្តរីមកឆ្នើមមែនតើបាទវិញស្ដាំតត់ស្ដាំមួយអត់ត្រូវលំកៅដាទៀបជាបន្តិចមែនតែជាយាមតត់ក្រោមឲ្យវាយចូលមុខពេញពេញតត់ឆ្វេងតត់ឆ្វេងអាដាំព្រីនលោឆ្វេងស្ដាំដងខ្លួនម្ដាយថយតាមរូបមន្តតាំងគប់តត់ស្ដាំបាត់គុំជាប់ច្រោះឆ្វេងច្រោះស្វេងយ៉ាត់ស្ដាំហ៎យ៉ាត់ស្ដាំមែនសងស្ដាំវិញអោចង្គង់អាដាំព្រីនអោកែងអាដាំព្រីនចង្គង់ដុំកៅដាអូឡើងពេញខោស្ដាំមកដៃទៀតឡើងពេញពេញណែនណាឆ្វេងស្ដាំពីដៃស្ទួនវាយចំប្រាប់មើលថែមស្ដាំមួយទៀតអូយខោស្ដាំមកដល់ຕົតស្ដាំខាងក្រោមមកជើងទៀតຕົតស្ដាំសងវិញថយតាមរូបមន្តស្ដាំដល់ខ្លួនមកដៃចូលពោះទឹកវិញខោស្ដាំកែងស្ដាំជួងស្ដាំអូយមួយឈុតតែម្ដងបាទស្ដាំមួយចូលសៀបការទៀតរបស់ដុំកែដាទៅលើអាដាំព្រីនតត់ឆ្វេងខាងក្រោមស្ដាំមួយដងខ្លួនតត់ស្ដាំបាត់ឃុំកែងស្ដាំមួយផោះអូយបាក់ខ្មែរសុំហូឲ្យខ្មែរមួយខ្ញុំមិនមែនកាន់ជើងខ្ញុំសួរបងប្អូនទេណាបាទការប្រកួតទៅតែមួយទឹកទេនៅសល់4ទៀតអោះបាទគឺអាជីពសល់ Bowl number 5 Round 2បាទអរគុណប្រិមិត្តឥឡូវនេះសូមទស្សនាការប្រកួតទឹកទី2អាដាមព្រីនបាទជាមួយនឹងកីឡាករដុំកៅដារបស់ព្រះរាជាណាចក្រកម្ពុជាបាទនេះគឺជាមោទនភាពមួយទៀតសម្រាប់ព្រះរាជាណាចក្រកម្ពុជាក្នុងការរៀបចំកីឡាប្រដាល់គុណខ្មែរអន្តរជាតិផ្លូវការលើកទី1បាទមិត្តបរទេសឆ្នើមណាស់បាទគឺការចូលរួមយ៉ាងឆ្នើមភាពសប្បាយរីករាយបាទសម្រាប់មិត្តបរទេសមកកាន់ទឹកដីនៃប្រជាជនកម្ពុជាយើងនេះគឺដោយសារប្រជាជនកម្ពុជាយើងមានសុខសន្តិភាពហើយបាទគឺបងប្អូនប្រជាពលរដ្ឋដែលមកលើកទឹកចិត្តនេះបាទគឺពោពេញដោយភាពបាទស្នាមញញឹមបាទរីករាយជាទីបំផុតផងដែរឥឡូវនេះបាទសូមទស្សនាសកម្មភាពនិងក្បាច់ពិសេសពិសេសរបស់កីឡាករដុំកៅដាអូអាដាំព្រីនបាទផ្ដួលជន្ទល់មួយបាទលោកអញ្ញាកណ្ដាលបាទគឺខេមរិនបាទបាទកែងបត់មួយដាល់មួយដៃដុំកៅដាអូយតត់ពោះមែនតើបាទមួយទៀតបាទ
อาดัมปรินนี่ว่าคือคุมบอลให้มัวเมนเดนดาวจองกว่าผู้มวยบาดมือได้เทียดมาโจลเฮ้ยเอาเก่งโตเก่งล้างจุกงล้างจุกงมวยเทียดซับจุกงมวยเทียดไว้บุกไก่เทียดมามาลูกอัญญากันดาใครมาเรินมาบุกไปมาส่งมาจับมาได้ท่าลูกอัญญากันดามาลูกอัญเชิญมาปีสะพอนกันละคนไม้ในประเทศจักรกัมพูชีให้ได้ชนะมันโตมันโตเพียงนั่งเคยอัญญากันดาเนื่องจากกรอมบอร์เตชันแต่ลูกมาโชว์ร่วมในโครงการสำหรับจักรการกัดสังเกตได้ของได้มาบาดมวยใดบาดมวยใดโอ้ยรอเป็นแต่บาดดมไก่ดาบาดไก่ปอดบาดไก่สตัมบาดมวยใดเทียดบาเป้ไปเลี้ยมาซอชราเตในครั้งตั้งที่ปีนี้กาดาบัดบดายดมกาดาไอ้เรนนี่การประกวดเชียร์มาดอตั้งที่ใบ round 3 power number 5 round 3บัดพิสาวการประกวดระบากลาคอต่างปีรูมวยดาวใบดองมวยสามสตองชิ้นจงมาดาตัดตีใบจิละคณะประดาอาชีพปักกูคิวคือกลาคอดุมแก้วดาปักกูกระห้องกลาคออาดัมพรินมาพิออสเตรเลียดันดาวสายกระวัดปีสหบอลกุลขมายอันดราจิตไงกระไรตือยื่นตำนาการเตอร์บานลอยเหมือนปัจจัยมีการบุชียื่นประกวดจมวยในการบุชียื่นเต้ยื่นประกวดเจตีดยื่นยื่นบอดเต้ใบมวยบอดเต้ไม่ยืนตามสายกบัดดมกอนสายกบัดหายใจเรายังชื่อมาจับเตะสำหรับซีเกมปีปอนมาไปใบหายยังเพิ่มมาชนะมาดองมาชนะปีดองมาชนะใบดองตาหลุนยังเมียนกาสักกาปีสะปอนใครสโลกระบายยืนกุนขมายในปรังกุนขมายในออสเตรเลียกุนขมายในมาเชมโปเบียกุนขมายในญี่ปุ่นยืนอัมมิตต์อ้อมาตุสนาการประกวดชื่อมันต่อเตี้ยจมเรียบชูนปอนเมียนหายยังโยอัธนิบายสักไฟสดต้นสนามไฟเชยไก่สนามโอ้โหไอ้ก็เธอหมายเตี้ยไก่มวยเตี้ยโอ้โหจุกวงสนามมาดามปรินจุกวงสนามลูกแก่ดาไก่สนามมาดามปรินจุกวงสนามลูกแก่ดาโจมปืนไปตะชายช่วยสนามไก่ลูกซองวิ่งโอ้โหมาดามปรินนะสมัยตาช่วยจองสัตว์ดมในจองให้ไปเตี้ยตะตีใบตัดช่วยโอ้โหโจจะไก่เป็นตัดเวงกับกราวสนามมวยเข้าสนามเวสนามเทรนมวยเตี้ยตัดเวงเวสนามตัดสนามมวยเตี้ยข้างกราวยาเนสมาดาเตี้ยอดัมปรินเมตโตมาดาที่ดุมไกอดาก็มันน้อยนำดอกล้วนเข้าสนามมวยโจเป็นเป็นจะเลยเทรนตัดสนามมวยอัตรีตัดสนามข้างกราวลอยตามรูปมุนมาสนามเรียงคลวนตัดสนามขากรอมโจลสลักตัดสนามมวยเทียนโจสมองจึงโจสลักอันนี้ก็ซาไปซาขากระเออขากระเละเลยมั่วเละนั่งมาโจไหลชื่อมาไหลชื่อโอ้ยตายตัวจึงโอ้ต้องไก่ดาไปไปมาตัดพดมาติงมาตัดไปเชิงเทียนไข่เบาโคสนามมวยโจมุกโอ้ยไก่ดับกระยาเอลบองเลยมันถึงมั้งไอ้เป็นแต่ตุ๊กไอเด้ถ้าไปไม่ไก่ปุ๊บผู้โดนจุ่มมาได้ช่วยสนามช่วยสนามโอ้ยใบไอส่วนอย่าจามตาเทียดำปริ้นอัดคลายรำปีนตีจองกรอยฮอสโนจวงตัดสนามขากรอบ round 4บาการประกวดกูที่ปรามตึกที่บุญระเวียงกีฬากอบริจาคกัมพูชี
ดมแก้วดานักกีฬาก็ออสเตรเลียอาดัมปรินบาลูกอัญญากนาบาลูกแคมรอนตาโยลโยลมันติกบาโยลโยลจะรอจะรอบาตอดมวยบาดมวยใดบาดมไกดาลูกแคมรอนบาคือบัญชีออดระกุลตอดมาเชิงสนามบาดมไกดานี่บาเคยทาตัวลอยใดกูสลับปรำดองชนะมาไปปีดองสมาปีดองใจประมวยดองจำนาดำปรินชนะปรำใจประปีสมาบุยบาดไปใดมาต้อนอัตรเดมาดงไก่ดาอย่าไปจับเชือกมาต่อมาเถิดมาลงอัญญาคณาลอยประกวดเชือกมาต่อเถิดบาดไปใดโบกสายลูกแคมเบอร์นออยประกวดเชียร์มันต่อมันไปได้ช่วยสนามมาโจมาดอนตักที่บัวนี่มาคืออัดซื้ออัดซื้ออัดซื้อสำหรับเตะอัดซื้อสำหรับเตะพร้อมถึงจังอักชอลอักชอลมีในด้านเราจะฮอตเลยท้องทอยกับล้างไงเมื่อท้องทอยงานจะท้องทอยการสำรองกับล้างไปนั่นเลยบ้าท้องทอยการสำรองไปรวบจำบังเฮยจะมองโอ้จำเฮยจำที่แปรบ้าโอ้บ้าได้มันเตี้ยงไงนะมันเตี้ยงไงเอาแต่เฉาะกาบ้านคือเฉาะโยตักที่บัวนักบ้านไงบ้าบ้าเยอะเมื่อตะตรงแกดับไล่ระบอกวัดแกท้าเอาพุทธระบอกวัดกับพุทธได้นะไก่ไก่ให้บังมาเกี่ยจะกุ้งกัดบกคลังบกคลังบ้าล้างจะกุ้งมวยบัดไม่ได้เตี้ยโอ้ไก่บอดมวยดมไก่ดาตาลายจะกุ้งไอ้ยาอย่าไปแข่งมวยเดียดชอบบ้านได้ชอบบ้านได้ป่ะอ๋อตักกระหายโอ้โหบ้าวันนับไฟไฟนอลรอนบ่ายังตุสนาการเป็นคนมันต่อที่ยังยังเชิญชมมาเราตึกตีบ่าตึกตีประทายจะตึกตะกรวดปะกุลกระห้องกะลาโกอาดัมปีนปะกุลเพียวกะลาโกดุมแก้วดาการประกุลตันแก้วแสงกระวัดปีสหวอนกุนขมายออนราเชียนน้องประเภทตุ้งน้องสบายกิโลกรัมประมาณร้อยกรัมกาสาการนั่งการจัดใจปีสหวอนกะลาประดากัมพูชียืนนี่คือจักรปังเริงกุลขมายยืนหอยบานกำไตริจมราชจุกวงสนามไก่มวยเทียนมาลุงกาดาแกจะมองมวยมันมันมันลงซีตั้งไตไปจองตึกที่บุญอ่ะช่วยมวยเทียนอายาละอัลมานี่คือจักรปังกุลบางคือตึกที่พรามไฮมามาตักตีปรามนี่ปังหายไอ้ต้นสนามมาเชิงทอยตามรูปมุนช่วยช่วยพี่ได้ต้นสนามจับเชิงมาแทงสนามต้นสนามซองจุกวงช่วยแทงสนามมวยโจรมุกโอ้โหยปิ้งได้มาลองช่วยมวยโจรมุกต้นสนามกับครามไอโยจับปะพลื้อบ่าไม่เป็นบ่าไก่ดาจับไก่ดาบ่าคือปลาเชือกสนามรบกี้ไม่เป็นดูจนตุลบ่าดูจนตุลบ่ายืงปังเริงกุนกุนไม้รบยืงตามระยะประกอบซ้ำซ้ายไอ้ตามระยะกาเซียนกาสลายเกลียดึงยมัดจีวอนในจังปรังในใจกุนไม้การตะกลางนั่งใจกาปุ่นตื้อ
คือดำไปมาประธาแบบพอจะนั่งลิฟการะปีคุณมาทั้งมองมีในเต้ได้อย่างน่าก็สไลด์คุณมามาอาทิตย์ใส่บ้างมาบางคนอะไรนี่บางคือการประกวดชัดอ๋อหายบัตรน้ำโอ้โหเลือกจะกูว่าใส่กระบาดบ้าตบสนามตบสนามสองโอ้ยสนามมวยจมุกช่วยมวยสองมวยเดินมวยมาไม่ตั้งใจบ้าแทะสนามมาเจอโจกระดาเพตราโอ้ยจมุกน้องมีบัตรมือเตี้ยลูกของไงบ้าเลือกจึงแต่เปลี่ยนนังดอกีฬาก็ได้มีสมรรถภาพผู้ให้เปลี่ยนจวบเอาเปลี่ยนจวบจ้าคนเชื่อคนแจ้งบ้าเอ๊ะสมตะซาวะเวงตัดเวงบ้า and now final round จบตึกตีประบาลลูสไลด์ในเนื้อกิญญาจิตติเมตรัยยังไม่เตยบาคือบรรทบปิเตศนาบาตามดาโฮตอตกรามตักกะหายตาบกโกกระหอมเรือก็บกโกเคียงเจเนตตัวบานเชี่ยจำเนียบาประธาบอตเมียนอวบเปรมมาเตศนาตอนนี้ก็เชี่ยเจ้ากรอมมวยได้ก็เชี่ยเนี่ยอ้อยบรรทุกมวยได้บาในขนมกากัดสิกดายในเปรีแตมดองบรรทายปนี้บาคือโลกอัญญากันดาแคมเบรนบาคือเชี่ยเนี่ยโปรโมบรรทุกบามันดังทากีฬาก็ประเทศในจักรกรรมวิเชียรือก็กีฬาก็มกปีประเทศออสเตรเลียบาสอมเซียสโตมันติดตั้งไว้โลกชีวันไหมประสันมาบังโกเคียวสมโฮมวยจ้าบังโกกับฮอมโฮมวยปานมวยแมนมาบาอัลตันดังเอบารองแชมป์บาคือลูกอัญญากันดาลบาคือโปรโมทประตูบลูคอร์เนอร์แคนเบอร์เรียปัญญาเลียงขนบาคืออาเกะได้ยกขมาบิวริกหนึ่งไอยาดอมมาดอมสนัยไอแต่เมินอนุประเทศทีมวยมาสะพวนกีฬาคนขมาอันตรายเชียดหนึ่งเกียร์ประเทศสะพวนกีฬาคนขมาในประเทศในจักรกันบัญชีบาคือประกอบสายกระวัตบาชูนตะดอกีฬาก็ดงเกลดาบ่านี่คือเชียร์จึงไอขนมประเภทตุ้งนุ่นฮอกสบายกิโลกรัมประมร้อยระบบคนขมาอันตรายเชียดมุตนาเพียบกีฬาก็ดมกาวดาได้เชียร์มาจากสายกวัดชนามทีมุยในกุนขมายอันตรายเชียนบ่าส้มกรุบอันเชิงบ่าดอมอดอมสนัยไอไตเมินนงยาเลียงคนมาบําเพ็ญสายกวัดนังเปียนจูนตะดากีฬาก็แต่งปีรุกเนี่ยชเนี่ยมาจากสายกวัดกุนขมายอันตรายเชียนสมโหไอกีฬาก็ดมกาวดาบ่าได้สอนมากูเดียนเนี่ยนะบ่าบ่าไทยนั่งประรงวันปีคัมเบียวอเตอร์ไทยนั่งเวิร์กเอเนจีดริงจำนวนมวยปอนดอลลาร์ไทยเมียนตะบริษัทจำนวนสายสับแก่สมเอเนจีดริงบ่าก็สายสับแก่ได้บ่าบ่คืนจังมาบ่าบ่าบ่าเปรียบเป็นตัวตัวสเล็กชั่นจิตติมตรัยบ่าสมเลือกกำลังจัดไอ้ดมไก่ดาคลางคลางแตงออกเนี่ยบ่าให้ชิมตอนเทียนบ่าสมกรุบเชิญบ่าโลกองยาเลียงขนบ่าคือประกุลดอลรองเชิงไอ้บ่าบ่าตะดอลอดัมปรินบ่าบ่าบ่ารองเชิงไอ้บ่าลำดับที่ปีบ่ากู้ปีเซ่บ่าในขนมกาประกุดบ่าคือคนขมายอันตรายเจ็ดจะเปิดการเลือกทีมวยนี่บ่าบ่าบ่าเบียนตึกประจำนวนพรำร้อยดอลลาร์ชิมวยนังเวิร์กเอเนจีดริงคัมเบียวอเตอร์จำนวนมาเพย์แก่มาเพย์แก่ทีบ้าจราบ้ามาเอาคนมาคือไอจดอมมาลูกอญาในจำนายเปเบเลียนึงมาช่วยเลือกตัดเช็ดมาดอกเกลากอเชียดนึงอันตรายเชียดในประเทศในจักรกัมพูชีได้มาทัวร์การประกวดในขนมการประกวดเกลากรุ๊ปมาอันตรายเชียดจะเพลย์แก่มาคือเลือกทีมวย